Please invite us, LP. Bless you. 안경팀입니다. 지금 1대 0으로 앞서. 될 수는 없다고 생각합니다. 그래서 이게 없네. 와, 대박이다. 야, 이걸 듣는 것도 대박이다. 비기인 줄 알았는데. 야, 이거 거의 뭐. 이건 쉬웠어, 이거. 자, 이렇게 해서 정확한 질문을 모르겠어요. 또 기억할게요. 죄송합니다. bless you. Thank you. 하고 바로 영어 멘트예요.